쌀 파는 곳에 있으시다고요? 하나, 둘, 셋. 이렇게 해도 너희도 몰라. 고맙습니다. 스마트폰 사진 전화해준다는데 하나 찍어? 하나 찍고 그거 뭐가요? 찍어요. 사진 무료이나 먹을래? 안 먹어. 안 먹어. 왜 사진 찍어줘? 가방에 있어. 이렇게 하는 거. 커가지고 물이 살짝 얼었어가지고 이상하던 여자. 밀가루 떼 먹는 여기 야 이거 운동 빡세. 진짜? 저랑도 운동 빡세? 저랑도 운동 개빡세. 그래도 수요일날 이 정도면 그렇게 찍을 거면 얘를 내려야지. 한 손을 들고 있으면은 팔 아파가지고 그렇게 못하겠어. 형! 이 앞에 조리개는 뭐예요? 그거? 앞에 조리개가 초점 아님? 뒤에 조리기가 그거 수동으로 했을 때 얘가 줌. 추정거리. 줌. 앞에가 수동으로 했을 때. 맞아. 수동으로? 이거 자동 아니야? 레포트는 안 끊었지? 안 끝났어 안 끝났어. 뭔가 이걸 예쁘게 어떻게 해? 방금 편집점이다. 아 위에 인자가 있었지? 인자가 아니야. 차. 형 빨리 앉아. 이제 빠른 없음. 아 그래? 아 너무 빨라가지고. 지금 전화는 터질 것 같아. 근데 눌러 놓은 거야, 이거? 눌러놨어. 같이 맛있는 짜장면이나 먹을까? 얘야 나 핸드폰으로 좀 찍어줘. 여기 영상. 너 설마 센스 없게 음식물 쓰레기 찍는 거 아니지? 아니야. 하나 갖다 드릴게요. 살짝 이런 것처럼. 저 아마추어예요. 아마추어가 아니고 애새끼인데. 그래서 뭐 먹음? 왜 여기 온 거야? 왜 이렇게 어색해? 쉽지 않네. 이제 카메라 울렁증이 있어서. 전화는 터질 것 같아, 진짜로. 재미가 오고. 내가 은근 먹어. 그렇게? 닭곰탕 먹을까? 닭곰탕이 좀 꼴리긴 해. 그냥 여긴 되면, 여긴 잡으면 안 되죠? 잡아도 돼. 잡아도 되는 거야? 잡으라고 설치해놓은 거다. 이게 좀 낫겠다. 와. 아니 60%에 얼굴이 이만큼 차이. 근데 얘 고정되는데? 이게 고정이 안 되는데? 돈이 돼 있는 거지. 아니 그러니까 이거 움직이잖아.
찍는 거 같아요. 이제 인프라면 들어가지고 근데 이제 위아래. 아. 어우. 도움. 잠깐만. 않을까요? 벌써 나왔어? 왜 이거 접으면 돼요? 알아서 찢어 먹을 거야 아니면? 미안 지금 두 손으로 받을 수가 없다. 아, 이미 사이다가. 이거? 롤링추까지 움직여. 누가 보면 술 먹은 줄 알겠어요. 먹었어요. 저 안 먹어. 여기 한 분 타셔도 돼요. 같이 왔는데 혼자 오신 분 한 명 타셔도 돼요. 아, 네. 뒤로 줄 쓰면 안 되잖아요. 앞에 이거. 들려주는 오사. 안녕. 또 저기 있는 거야? 오, 좋았나? 잠깐만요. 잠깐만. 형님 영상 보내줘. 사진 좀 빠지시나요? 꽃밭에 넘어질 괜찮아요? 오. 오. 지렸죠? 네, 한 명 만원이세요. 저랑 달고나 한 판 하실? 그냥 먹는 거 얘기해 주시지. 다시 찍어요. 다시 찍어요. 아니 들어가도 돼요?
왜요? 어? 이게 미래예요. 유튜브 대박나게 해주세요. 야? 아 존나 뜨거워. 소리 들어갔겠는데 방금. 너무 뜨거워. 그거 왜 안 봐? 봐야지 재밌는 건데. 히트프레스. 새로운 삶으로 가득 채워진 여기는 2층입니다. 그쪽은 괜찮아? 저기 풍물하신 분들은 이제 준비해야 되니까 다 나오세요. 나오셔. 짜장면. 가마솥 크네. 아 잠깐만. 가마솥 정도는 찍어야지. 이거 안 걸리게 앞에서 찍자. 만들고 싶은 이유가 있겠어. 간 먹었으니까 짱. 이게 중독이지. 오케이 오케이. 빵이다. 왕이라니까 진짜. 아 내가 되게 좋은데? 내가 했었던 거. 한번 돌려봐. 형 근데 짐이 많아서. 2,000원에 한 판. 짐이 많아서. 근데 한 명만 하면 되잖아. 희연아, 1등 보여줘. 만 드는데 내가 이거? 만 생기는데 이거? 에 나와줘. 자 돌려라 돌려. 한 번 더. 세게. 좀 많이 세게. 아 시원치 않네 진짜. 한 바퀴 이상 돌아가야 돼. 왜냐면 이렇게 하고 이렇게 해가지고 이렇게 하시는 분이 있어. 아, 1등 됐다 이렇게 하시는 분이 있기 때문에 부정 방지 차원에서 한 바퀴 이상. 세게 해요. 좋다. 화끈하네. 까비. 커피나만. 아니야. 아까 거에서 어떻게 날려? 찍혔나? 먹고 있는 거 찍히는 거 같은데? 이름이 마음에 안 들어요. 이름이 마음에 안 들어요. L이 이제 빨갛게 나온다 이제.
나도 이런 일 배워보고 싶어. 재밌겠다. 정말 고맙다는 생각이 들어요. 여기를 찍어야죠. 저희 하나씩 먹었어요. 이런 일을 하려면 뭐 해야 돼요? 배워. 근데 뭐 어떻게 배울 그게 최재형 교수님한테 배워. 가래떡 한 개씩 먹었어? 재영 교수님한테 배워야 돼요? 범준 교수님하고 많이 물어보면 돼. 그러면 돈 몇 명이야? 10,000원이지? 누가 흘렀다. 뭐 잡겠지? 잡고 싶지? 괜찮아, 옷에는 안 흘렸어. 괜찮아, 조그만 거. 딱 여기에 떡꼬치 소스 발랐으면 맛있었겠다. 이명주 씨, 왜? 그걸 하나 가져가라. 기름이 묻어버렸어요. 상관없어. 미안해요. 이렇게 닦아드릴 그냥 기름 어차피 닦여 그거. 그걸 다 찌르게? 그래, 가보자. 형 카메라 진짜 조심해. 물론 형도 조심해야 돼. 자리 잡고 가방에 넣으실래요? 지금 우리 돌아다니면서 들고 막 먹고. 그러다 차라리 그게 낫다. 여기가 낫다. 얼굴 진짜 쨍하게 나온다 근데. 찍고 있어요? 여기보다 약간 이쪽이 이게 채광 45도 이렇게 받는 게 아닌 것 같아. 오늘 이천 쌀 문화축제 즐겨봤는데 우리 다음 영상에서 또 만나요. 안녕. 빵. 갑시다.